ဒီနေ့1385ခုနှစ်သရဉ္ဇောလာဇံ17ရက်2023ခုနှစ်အောက်တိုဘာလ25ရက်မင်္ဂလာရှိသောညချမ်းကာလအခါတမေယည6:18မိနစ်အချိန်ကျေးဇူးတော်ရှင်ဣပိဒကဒရဓမ္မဘာနာဂါရိကအင်းကုန်ဆရာတော်ဘုရားကြီးရေတာစီရင်တော်မူအပ်သောမဟာဗုဒ္ဓဝင်တတိယတွဲစာမျက်နှာ689မှစတင်ပြီးတော့ပူဇော်ပါမယ်မနိအခိကနဂါမင်းတောင်းပန်ခြင်းမောဒရနဂါမင်းဦးကြီးတော်အမိမောင်ဖြစ်သောကလျာဏီရ၌စိုးအုပ်နေထိုင်သောမနိအခိကနဂါမင်းသည်လည်းစစ်ထိုးရန်ထိုနာဂဒီပကျွန်းအရတ်သို့ရောက်ရှိလာလေသည်ထိုနဂါမင်းကမြတ်စွာဘုရားရှင်ပထမအကြိမ်ဒီဟိုကျွန်းသို့ကြွားတော်မူစဉ်ကပင်တရားနာရ၍သရဏဂုံသီလတို့၌တည်သူဖြစ်လေသည်မနိအခိကနဂါမင်းသည်ထိုနာဂဒီပကျွန်း၌မြတ်စွာဘုရားရှင်ကိုမြတ်စွာဘုရားအရှင်ဘုရားသည်အကျွန်ုပ်တို့အားအလွန်ကြီးမားလာသည့်ဤတနာစောင့်ရှောက်မှုကိုပြုအပ်ခဲ့ပြီ။အရှင်ဘုရားမကြွလာသည်ရှိတော်တပည့်တော်တို့အားလုံးပြာအတိဖြစ်ကြရပါမည်။မြတ်စွာဘုရားတပည့်တော်တို့၏အပေါ်၌အရှင်ဘုရား၏ငယ်ညာထောက်ထားအတိအချာတနာဆောင်ရှောက်မှုလဲဖြစ်စေခြင်းပါသည်နောက်တစ်ချိန်ဤတီယိုကျွန်းသို့ကြောက်တော်မူသောအခါအကျွန်ုပ်၏နေထိုင်ရာကလျာဏီအရက်တို့လဲကြွားရောက်ကြီးမြောက်တော်မူစေခြင်းပါသည်ဖရာဟူ၍ရှောက်ထားတောင်းပန်လေသည်ရသော်ဘုရားရှင်သည်စိတ်စိတ်ညီတော်မူသည်ဖြင့်ဒီဟိုကျွန်းသို့နောက်တစ်ချိန်ကြောက်တော်မူရာလက်ခံသားရတော်မူပြီးလျင်ထိုနေရာ၌ပင်ရာဇာယရဏစီတီတော်လင်းလွန်းပင်စီတီတော်ကိုတည်ထားစေတော်မူ၍လင်းလွန်းပင်ကို၎င်းဗရမယပလင်ကို၎င်းနဂါမင်းတို့အားယုတိမြတ်တို့ရှိခိုးကြရာအနှင်းတော်မူပြီနောက်နဂါမင်းတို့တင်တို့သည်ငါဘုရား၏ပရိဘောဂစတိတော်ဖြစ်သည့်လင်းလွန်ပင်နှင့်ဗရမယပလင်ကိုယုတိမြတ်တို့ရှိခိုးကြလောတို့တို့ရှိခိုးခြင်းသည်တင်တို့အဖို့ရာအထူးထူးအပြားပြားជីវချမ်းသာជីវချမ်းသာရန်ဖြစ်လိမ့်မည်ဤတို့အစာရှိသည်ဖြင့်ငကားတို့အားသုမဩဝါဒစကားမင်ကြားတော်မူပြီလျင်သာဝတိပြီးဇေတဝန်ကျောင်းတော်တို့ပင်ရန်ကြွတော်မူလေ၏ဤကားမြတ်စွာဘုရားရှင်ဒီဟိုကျွန်းသို့ဒုတိယအကြိမ်ကြွရောက်တော်မူခြင်းသည်တတိယအကြိမ်ဒီဟိုကျွန်းသို့ကြွရောက်၍ဒုရယတ်တို့၌တမာပဝင်စားတော်မူခြင်းအကြောင်းထို့နောက်
ตรงนี้มีอย่างยาวตัวอ่ะค่ะมันนี่อ่ะคิดกันนะก้ามินดีตาอุดีบีเสด็จเจ้าไหนเกี่ยวมือเลี้ยวนิรามุดอยาสับยาสินทันดอมาดูตัวยาวชิงกับยี่เลี้ยงยาสับยาสิงหูยังทางอาดูนี่นะว่าเดียวจุดดูตัวดอมวายัง จะพาเป็นเลี้ยวเปลี่ยนดีแล้วจะพยายามดีพยายามจะบีนเอาจะคุ้มยาวหน่อยเดี๋ยวจะจ้องได้เว้ยเรื่องนี้ในทางเราไม่เช่นมันนี่อะไรกันนะก้ามีเป็นเลี้ยวดีนี่มาเราเดินนี่ไปส่งลาบีนี่เว้ยความผมพยายาม เชิงดันเจ้าเจ้าท่าอดีตสิโตทางอาญาเจ้าดอมุเลย์เดี๋ยวเจ้าไหนเป็นทางยงดอมุกาตีโอจงกเลียนี่อียะมันนี่เอกิกะนกามีบงเบย์มันดูเจ้าดอมุเลดีมันนี่เอกิกะนกามีดี อาจารย์ยังนักการุณิเด็กว่าอาจารย์ยังดังการอ๋อหายาดูนี่ถูกว่าพี่ดอกยังจะไปอาจารย์มิงูจะคุยกับเขาเกลียนี่จริงๆดีอะอย่าเว้ยตลอดอาดอยันนามันดะด้วยเข็นดะอาดอยันนับเป็นไงนับชิ แค่เพื่อบอกสิโนเพียงยูซูโลจุยลีดีแล้วจะไปยังดีทุกเรื่องนี้จริงๆดีอะนี่อะมันได้ไหนมันนี่อะไรกันนะก้ามีมูบิวดอนั่นนะก้าไปยิ่งตาบังอาอย่าหอดอมูบิเลยทุกอย่างมากองเงินก็ยิ่งเพียง ก็เราไม่เคยวิตุมนาดองเทนัยชีดอยาบดาจีดีเดสุชาทารอมุลีดีโอตุมนาดองเชียนัยยาสับยาดีแต่วิยังอายาดูนี่เด็กว่าเนตันเนตันเราไม่บีนเอาที่ก้าวบีเอเยตุเดพัง ก็เอาดอกมูบียงเลยดีอย่าสบายใจดีก็ดีก็ว่าบีจริงๆดีอย่าอย่าไหนแต่พี่ยังอายาดูนี่เด็กว่าท่านนี่เราไม่บีเลยเนี่ยแล้วทำไมบ้างกูเห็นซาร์เราไม่เลยดีอย่าสบายใจดีแล้วทำไมบ้างมาท่าบีดอ โดยยามาเดพังมหามีกงอุยินดูจวารโรมุบียงลีดีมหามีกงอุยินดูยาวโตอคาเนี่ยสวาบียดีแต่พี่ยังไงอะดูเนี่ยเด็กว่าเด็กคือคามหาบดีเป็นดียาอย่างไหนท่านนี่รอมุกาแล้วธรรมะบ้างกู เว้นซาโรมุบียงเลยดีตัวมาเดบังมาเจริดียาเอียดูตัวดวารอมุยยังไงอารมณ์เด็กว่าแล้วธรรมะบ้างเว้นซาโรมุบีเลยยังแล้วธรรมะบ้างมาถ้าตัวอคาจะคู่อคาทุบายองเจริดีรออย่างไหน โทษดูเป็นแต่พี่ยังไงอะดูเนี่ยเด็กว่าแล้วธรรมะบ้างกูเว้นซาร์เราไม่เปลี่ยนเลยดีแล้วธรรมะบ้างมาถ้าตัวอักขาน่าจะเปลี่ยนสิ่งดีจะคุยกับเจ้าเจริญดีอาถานาดูแต่พี่ยังไงอะดูเนี่ยเด็กว่าตัวเราไม่เปลี่ยนโทษสิเวดู
Yau la nyi mu jya do. Na abang do go. So ma o wada diya. O jya ro mu bhi lehye. Tao di bhi mo. Zedon chong tai do do. Dapha. Jan jya ro mu le yi. Iga. Yasa vya shen. Di ho jyun do. Tadiya jayi. Jwa yau do mu jen di. Iga, Nyasabhyasyem, Tiho chyundu, Dung jen dain dain, Chwayoda mujen jang yati. Idwen, Akhan nese chao, Bi yi. Akhan nese khon. Godambi bi, Godaka tatheji ajang. Arum Nyasabhyas, Wendo mamu mi chenai. Anlagaba daingwe. Ahi wadaga. Yen nahu kodo. Yoga demyo chepwa lebi. Tu yoga chetepien. De ein nai. Debya ina jibin. Du de jay. Na jay. Tung jay du. Deja lebi. Dainabadu. Pabji. Tengshangdo. Duro diga. Adai Shin Mugu Yaja Goyi. Dojang Odi Vy. Yau Jati Yau Di. Mimi Miyau Kho Yuga. Taindabhadu Ngatwa Anhu. Jansi Vy. To Alagaba Daima. Pakhe Li Yi. To Akha. To Yau Jai Ima Yugedo. Sanna Jekha Di. Langhi Jawa. Kandaya khayigau mulomi bhen konga li'i. So jau, Koduroi ku adi, Yobha soyo dhebhen. Tanghevo, Ami dhele, Apha dhele, Uechi dhejaya li'i. So akha, Kagem shidui sikdhanna we. Ngaroi ku aga, Yo ba ke li bi. Tao chi vi dwa jaya le ye. Ke yi ge wu lom miao nain le mi maho hu. Achyan si pshi si vi. Ha gendi. Du ngay amigo madi zi ve. Ye ge za si vi. Nao chan yedi han bi lo ga. Ta gare wu. Lan nai thang khan bi le ye. Deyao thi kyi se yu dwa le yi. Tua ka zani pitu di. Lien pitu yi lagu sao miyo jishu yin ha. Lien yi le nai tang eo mamiya yu. Ngo jue mi dan le ye lien tan to dwa bi le ye. Asin. Choma yi ta abema ni hu me le yi. Lien pitu ka. Then that bien, abe jiu xin yi. Naro adde xin jia liyan, ta hu, ya nain jia ba di hu, yo su li do. Then ni pi du di, yi yao jia ga, alun yi se, swa da ga hu, yo su yi, ten dwa lo. Na di, ten ke du, yi se, jian jiu du ne, adu da gua, ma dwa ro an hu, jian dui za ga, Yoja de yi. Limpi du di. Shema. Nga di masin sa ve. Yuma mi ke ba di. To nga bie go. Ten di khan ba. Hu pyo yi. Ta nghe u. Ta pan pui chi yi. Dwa li di. Ta ni mao na. Ta pa tong yao do di. Go kai yi gai wu lo miao yi. Nani jya achi yi nai. Nwa chong da te te khu du. Yau jya li go yi. Kho ni ga. Nwa chong da te ni duro di. Ni duro. Ji miyo do nuk na gu. Che tha do ni chi li di. Te ni duro di. Ta pa tong yao do gu miin jya li yi.
อีตาบะต้องเอาดูกาอัลลอฮ์อัลลอฮ์ซาลาห์ลาจัดดูรูปเจดีหูอูจีอับยีโนกนาวเทบิเลยยังดาวโชนีอับยีพบปะกูลาหงเทยปีจ่าเลโกอีสนีมานันเนื้อดูโนกนาวซาจายาดเวนสนีพีดูดี อาจารย์ชี้พี่เมียไม่ได้สาลีดีเรียนพี่ดูดีกาอาจารย์ชี้ไม่ได้ยงเทปูหลงองสายอาสามจีนายเมียเจ้าหลงเลยเมียอาสามจีโตโยกาพี่ตีลีดูดูดีดีกาหนีเวนว่าจังเดนว่าจังเดนนี่ดูลูรุนัย เวลาเดิมเช่นเจ้าหน้าจังเดียสิคุยมาอยู่วันไหนปฏิทินนี้อยู่ในลีคุยมาดีมาจามีเป็นตาอูฟ้าลีนหน้าจังตาดีชูจินจะเว่ทุกคนเอวมีเว่ทำไมเราเป็นพยายามจะไม่ไปเลย มิมิบอกนายชิคกี้พายเนี่ยดอกคุยกันเลยกูพออยู่กับอดูเด็กว่าตัวอะไรจะเนี่ยดนายพิจารณาบูดาเดสุดีสังขังใจนายนาจังได้เอ็นก้าวดูสังขังจะอยากลาลีดีนาจังได้พิจารณาบูดาเสียงเงี้ยกูคุยด้วยอะไรดอก สังกัดลูรามีน่ะมีมีก็มีบิวอยู่นี่แต่หน้ามุยังคงขันเจ้ากูต้องขันดีๆพิจารณาบูดาเสียมยาดีนาจังตาเด่นเนี่ยมันนิมวีโตโอตะคุณนายเรนโดนี่แต่หน้ามุลีอีนาจังตาดีพิจารณาบูดาเสียมยาดูเสียมยาทันดูตัวเลย ทุกคนเอวข้อสองยี่ตาเลยเนี่ยตัวเลยอีหลังกี่จานไหนเลยชินดิติยาตเย่ตายเอรูชี้ยาเย่ไหนทุกตายเอรูช่างชาปีตัวจ้าสิยาเด็กเป็นชาวบุญยาเจ้าดมยาอุปขะยันเนยอยู่ตัวอีทุกคนเอกลีดีเลยมิมิตะเข็นว่าจะได้ยูโรบง อาศัยยังงูมาได้ทะเลดีจะนี่ดนายมาจังได้ปีที่กับบุตรเสียมยาอีทันนายนี่ทันวีเสียมยาจะวิโรมยาชินดูทันนี่ได้ล้านนายมีมหัศจรรย์อีกคุยกันเลยก็คุยเลยมากเลยพี่ป่าดีอีกคุยกันเลยเสียมยาทันโดดูแล้วเอาใจมาเพียง จะวิโรมยาอีเองดูสวรรค์ลูกาจะรับบุญบาปของพญาหูยเจ้าท้าเกลิดีมาจังได้ดีแต่นี่แต่ไหนเวลีมากเลี้ยวเชิดตาพิจารณาบูดาเสียมยากูตายอยู่เป็นสองยี่ลากเก็บบาลอหูโยสุกาเป็นลุไลดีดีเวลีมากเลี้ยดี ตะเคียนสกาวจ้าลีเลยช่วงขันใจนายว่าอยากบีเลยเวชกาบูดาเสียมยาที่ยินนายยิ่งเพียงตัวอวุ่นนี่เลยเวชกาบูดาเสียมยาดีอีคุยเลยมากเลยดีอาจารย์มาดูอภิญญาลาเลดีหูที่สิรามุกาแต่เป็นเด็กงูยูสังดามุยช่วงขันขยี้ดู ตัวเราไม่เกลี้ยงเบิดกับบูดาเสียมยาดีคุยเลยมากเลยวูสงสารเราไม่รู้แต่เพียงหลังลุยตัวเราไม่รู้ดอกคุยเลยมากเลยดีเสียมยาอีเสียมาตาสียาดีเบิดกับบูดาเสียนดูมยาหน้าจังตาเดชียาดูตัวเราไม่มาเพื่อชาลีดี
Chinti tijjah tayyem yao Pesha deishang siya Dibin chungbo chow dom yao Pukha yayne do niya tu yao liliyem Kho to kwe lehi ma gali di Chamwe bhoya Cheswa do atam siya hong li di Kho kwe lehi ma yi Hei hong do atam jao Chinti tijjah tayyem ya di ช่างชาปีตัวจารีปิสกาโบดาเสียมีตุมีดีเลยว่าจังตาเตเวสวามพงศ์บีรอมุตโตอคาทุกขเวลีมากรีอาสวามโลจิตโลตโลปีกังดุยมุยลีตีเวลีมาดีสวามโลจิตโลตโลยาเด็บเชปิสกาโบดาเสียมีนัยชีกาเดตุยเขมลาลี ว่าจะได้ว่าจะต้องอ่ะค่ะปิจิกาบุตรอาเซียมยาอาที่สิวเรตติงันตงเดชโชคลาวโตติงันเลยอ่ะโอ้เทกูเสกกะลูรามีเลยเสียมพยาลูรอชีเลยเย่ยันนายเป็นเสลเลยอยู่เรนดงน้องมูบาอยากจะบ้านดูจะดอรามูโรลีเล จวดดอรอมูนัยบาดีหูเจ้าทะเลอีพิจิกาโบดาเสียมยาดีอยากจะบ้านดูจวดดอรอมูอันโตเชียงยาโกจ้าโรมูเลอีมาจังตาดีพิจิกาโบดาเสียมยาโกไล่ไปปูบีเลยเปียนลาโตอ่ะค่ะเวลีมาดีพิจิกาโบดาเสียมตุมยา อยากจะบ้านดูอภิจวัตรมุจิงหูเยี่ยมีติสิวีอารมณ์ชิคเงี้ยเจ้าโซยุสเวจินจินสวาพิสิกาณหลงกวยวีเดบิเลยดาวเรนดานับยีนัยชิลีอีตัวข้าลูบีธาหน้าหน่ายเวลีมาพิเกจิงกาลากะ พิจิกาโบดาเสียมยันเนดูดีกว่าตัวอักขาจอมเวพเวเจสวาโตดังอุปยุยเช่นเดียดยาตายเมียอูช่างชาปีตัวอ่อห้องเกิดก็มุกุดูกันเจ้าดาวนิรันดร์นับจีเวชาณเมียเนสกานีโนพิโอสุลาโตทุนาได้ดันดี นับยี่ลงอุปรมพงยี่อิเลยทุกเจ้าเมื่อทุนนัดดีก็ต้องนัดดาหูดอมีหูยาสีดีก็ต้องนัดดีดาวนี้นัดนับยี่ไหนนาซีเซงก็ขันใจเวนี่เสมอลูกยี่ลูกท่านน้าเวก็ตามบีบีอีกอย่างไหนอุดีน่ามินเดีย เมนบิวเดดีก็ตามบีบีนัยอุดีนามเมนบิวเซ่ก็ต้องการนัดดีนัดแต่จุยสุดดีเกย์วีก็ตามบีบีเวที่ดังจะมาเดียวอีวันไหนพอดีดังดีตีนีความมีระดับมีเกณฑ์ดังจะมาดีตักขึ้นมาดีวีไม่ปูไหน สมบูรณ์สิเลยทว่าก็ตามมีแต่เทจีลูดมาหมดแต่อุดีนั่นจะสู้ๆแต่เทเองตัวตัวเลยดอกจิตตัวดอกไว้องค์ยันเดดอกทุกเลี้ยวตัวมีอายุอีกเลี้ยก็ปูเสียงกันเสียงพิเลมีหูเส้นเส้นสังกาจะยาวจะเดียวอีเล่นไหน กลิ้งหูอายุมีเองตัวปูเจ็บเลยแต่เทเองตัวตัวเลยก็ตามมีแต่เทจีดีเลยมิ่งทางข้าใจยังเชิงดันตัวข้าช่วยนั่นเด้อตัวตัวเลยตัวหลังเกี่ยจานัยปรอยกูช่วยเสียเจนิดนักขันนี้ตัวเบตุ ชิดนี้หูไม่รีดอปรอให้ดีทุยันไหนเป็นยันเลยเนี่ยนักการเนื้อตัวอู
สิสิเป็ดเจ็บยี่เลี้ยนตะเทจีอีมีดอนเนคขับพี่ดีเย็นนี้อินเนคขันเนี่ยเชื่อเลยเย่มวยพวาลาดอดูเงี้ยดีอีก็ดามีบีนั่งตะเทจีอยากดูกูอยากเวลามีหูยอ๋อสูเลยอีตะเทจีดีเพราะเหี้ยอ๋อสูเจ้ากูอยากอยากวี มิมิชายามยาวมองดูอีบร้อยเสียจีหัวใจดีเนื้อมิวหูยเบิดอกข้ามาบัชีเนื้อมิวดีตาชิดีไอเอเชียตะทีกรอดีเลยเรื่องนั้นกูสิตุชิเลดีมองดูตัวยาวยี่ตัวเอเชียมาตะทีกรอดีตาพวาดี มาพอดีกูดีอ๋อสงสารจ้าล้อหูเบี้ยวสูงกันเลี้ยมยาสวาเอ็งตุสิลุไลลี่ชายามยาดีเอ็งตุตัวใจวีสงสารมีเลยเอ็งเช่นเดทเมื่อเดทกรอจีกาตามมาพอดีบ้าหูยันจ้าเบี้ยวสูงจ้าลี่เรจีดีมองดู ทุกดอกพี่เลี้ยงตัวจ้าล้อมีมีนัยยันนี่พ่อต่อตุงเงาจ้าจ้าล้อหุยเดพังสีไข่ยันลีดีชายาโนดียันนี่มวยพ่อต่อกลิ้วจ้าจ้าลีดอแต่เทจีอารมณ์มาหมู่เอ็งนัยทุกดุงเงาจุ่มยันจ้าวีแต่เทจีอายันจ้า เยซูจะเลี้ยงอีแต่เทจีดีมองดูทุกดอกพี่เลี้ยงทุกลูกตัวมามูกูงาทันดูพอแก่จะล้อหูสีขันอยู่ลูกตัวมามูมิมิทันดูยาวตัวขามองเห็นได้ยันนี่มวยพ่อตัวดุงเอชีดีโซดีมามันบาดล้อ มันบาดีเอเชนต์ที่มีทุกเรื่องงาดูอาบีบาลอมาบีไหนมาเอเชนต์ที่มีใช่ตามพี่วิ่งแต่ทางงูมองอยู่ยี่ทุกเรื่องงาอาบีบาลอีกแค่ตัวยศตัวข้าลูกตัวมามูดีอีกเรื่องดีเดชินจินเล่เล่ชินเบมี เดี๋ยวจริงๆแล้วเดี๋ยวมีชีวิตเดี๋ยวมีก็ตีนัยยะเขยิ่งอีหูจังสีกาเมื่อเดินทางกูเล็กขันอยู่ไรวีกลิ้วตะเทจีอาไปไรลีก็ตามีตะเทจีอีจังก็ตามีตะเทจีดีไงตะเทกรอจีดีเกยวีแต่มีอยู่ไม่พอเลย อีดุงเงาเป็นตาผิวกับมือมีอะไรวะตาอยากจะหูมือพ่อแกเลยอีดุงเงาตับยี่มีอยู่จังสีวีมีไอ้ไหนรู้ดุงเงาคุยมือทะเลอีโน่เนี่ยต้องเย่ลมยาวต้องอากาศแต่ที่กระโดดจีดีตาอยากจะกลิ้วความยินดีก็ตามีแต่ที่จี ยศเจ้าจงมุ่งมั่นเด็กทุกตัวที่กระโดดจีมาตายเอาจากเลยความมีจิตเลือดออกข้าก็ตามมีตระเรจีดีอีนี้เพียงจะพิจารณาไม่ได้ก็ต้องการดูเงาหัวนวารุดินนี่วิตาจารีมีหัวจามจูกาอีก็ต้องการดูเงาหัวนวัชันจะกาวันไหนไปท่าจากงโล หุยอาจารย์ยาสิการุกุสิขายโยสุลีจายาสิการุดีเลยตรีจีสิขายเจดายก็ต้องการดูเงาหัวฉันจะกาวันไหนติดท่าจารีอีเพราะก็เอาเทมเจดอนวลาอุดบดีฉันจะกาวามาชีอุสวา เพื่อลาดีชีเพื่อลาลีโตทุดุงเงาหูมีเว
อินีเพียงดูดงเอโกอาจารย์ว่าดูดีมันนี่ไหนจะกงเล็ดมันนี่ไหนจะเล็ดด่างหูจังสีกาชีลีเปตุเพียงจานัยชีลีเปตุจานัยพายุยัดดีเลยตัวกาดูกอดกาดูเอโกอาจารย์ดารุดีเปลี่ยนใจวีดูเอดีวงการจีมาดูพิเปลี่ยนมี เรื่องยากาโดมาเลยยินตุงเอี๋ยกงเจสุกุตีจากงอีตัวยากาอารุดีทุดุงเอวูยมวยพิจูจากงโซฟูได้เมนิยุจากามิมิโรเนเอ็งโดยูซังยูวาจาลิโกอีเนี่ยพอดามิตาเรจิติเลยทุดุงเอี๋ยดีมติจังโง ทรงสร้างเท่านั้นแหละที่สุดว่าจังดามยาจูจังตัวฮะจัดดีกูต่อตระเลงหัวใจวิจะพังวิจะทองบีวิวิอยู่แก่พี่เลี้ยงมิมิชายามยาวูอาณาธากาตัวตั้งในสมจิตสี่พันลีทัวกาตัดเที่ยวเสียจังนาทีตัวตั้งก็มีบิวิใช่มารู เจ้าหนี้จะพิลิดีทัวก้าโน้ซ่าใช่มาจากกองดีดูเงยก้ามุกุดูกันจ้าขี้มาเพย์ดูเงยสียาดูตัวยาวพิลิยันดูเงยอาโน้ตัยพิมาซาซายังวาลีทัวตัวดามาพยานนี่ลาดอคามาเล่ทัวดูเป็นดูเงยสียาดูตัวยาวยีโน้ตัยพยานลีดี จะจังได้ดีอีสิ่งมาจีก้าในนั้นดวงอะไรอินียามาเป็นเพย์วิตวาลีดีอีตัวตัวจริงดีจังตัวชิดนี้หูจังสีเส้นใจวายอยู่ที่สุดแล้วทุกคนต้องดูเงาตัวมีอย่างวิอีดวงเอ็ดีป้องกันจีมาดูเฉยๆดีเรื่องยากาโดมาเลยทุกดวงเอ็ดีกงจีสุกุที่จะกู อาดีทุดงเอวจุ่มวยพิจูอันหูจันสีเกาอยู่กามิมิเองตุวาลีตงนาวดนี่นายแต่เทจีดีก็ต้องดูเงาดีเดบิโลมาเดบิสีดีตลอดหูลูลุยจีจีลาด้อ สิจังดายูซังตัวดีแต่เดนแต่เดงูจะดีอย่างวิเจนี่ดูเป็นเวทท้องบีวิเวียอยู่แก่พี่เลี้ยงมีมีชายามยาวไม่บีก้าเนี่ยพี่งาอีกอดามีมีอุดรนู่แล้วคนเดียดาจะอู้เวียอยู่แล้วเลยมีอีตุงเอวูยูซังตัวจะพี่เลี้ยง เลบีหลังไหนจิตทางแกจะกงโลอินิเพียงรู้ดวงเอโก้เลบีใช่ยืนนิ่งตัดตัวเลมีอยู่ย่อสู่สิ่งแก่เมียอีแต่เรื่องที่ไม่เบ้สิ่งแก่เจ้าอย่างอาจารย์ลูมยาเลบีหลังไหนจิตจัตตาดอดรู้ดวงเอโก้เล็กคนเดียดได้ ที่ส่งเล่นไหนก็โดนหน้ารู้ดีเงียบใจวิที่เลี้ยงดูกูแต่ยี่เลี้ยดใจท่าที่ประมาณมาดูมาลุยัดตีกาเนี่ยจะเลี้ยงกูอีเลี้ยงกูแต่มูจีดีอาจารย์มูส่งนั้นที่สุดแล้วดูดวงเอวมีวิอีดวงเอกาป้องกันจีมาดูเจี๋ยยี่เวมวยพิจูมาดินเจมีดินเจรามีหู จันสีเกาอยู่กาตัวเลยเลยแต่เทจีดีแต่เทตีเลยพอจะกาดุงเอี๋ยเลบีลังเวดีมันดีจังโง่เท่าล้านจิสุเซียนโตเลกงเดมูเกาอยู่ตัวดอกพิโกตียาวีเลกงเดมูอาเลงวยจะทำปีวีเกลิโกเวียอยู่เซียนพี่เลยเนี่ยแต่พัน อาณาธาไม่บีกามิมิชายันเดบีมียาว
Myoma manima vedo chao kamba nai Dunga u jicha zibyan li yi Kvataka dunga di chao kamba nai Uzai jompyan chayao li do Jutiyan deroi loloya thana nai Teta kubo tu chayao li di Tho lo te di Dunga yi kamo kudu anubo chao Ajendiya pa'ado wa'guan sa'ngedu Nunyan do atwe shile di Tuaka yudhyan de mudi Idu nge ga bongkan jima du chi Yue mwe piyuzuma ten jero mi hu jansi kao yuga Mimi ein do jantwa le di Nga tathe di le Jene du เท่าล้านจิ๋วเสียบยันโตอยู่ที่อันใดมู่อยู่สองตัวโตจ้องมู่จัดยาวีอยู่ที่อันใดมู่อ่ะเวทท้องบีกะเกลียวเวยูเซบีเลยมีมีเอ็งตุยันเลยอยู่สองเกียร์สี่ขั้นไล่ยันลีนาวพูนัยแต่ที่ตายยินดีละกองก็ต้องดูเงยดีละกองนั่นอุลงเวง อยู่ดูเจ้าสีจ่าเลี้ยงดีก็ตามมิตรเรจีดีจะพังก็ต้องดูเงยดีจังหวะจังสิเลยมีมีลู่โอเทงเดโอเทงเดยี่เอ็งดูตัวยาวีมองไอ้เอ็งมาอีดูตัวสีดอตายอยู่มาดูเงยเดียวสิเลยดีก็ดูเงยว จะนี่นี่พิโลกะเลี้ยวเวสะตั้มมาเต็นรอมีหูใจมันจะก้าพิโอจ่าดีโอเดนเดดีนั้นพัตุกุเปย์เชนเดทเมย์อีโดตบอสิดิวอุลีโดสกาอับยิจีลีโดสกาวโยสุยังมาเดนบาอุยยันจ่าโยสุดามิลีทว่ากา แต่ที่ดีอีโอเดนเดียดีก้าอาชีนีละก้าผู้อาคาไม่อยากไปตาเพียงกูเลยมีมโหจำบีเลยผัวหมองวยจะทองงูอยู่หรออีวยจะทองงูอยู่บีเลยอีเอลกูบีมียาวองดาเลวสังวาลีโลกูยวยวยจะทองบีก้าสี่ข่ายพิโอสุบยาลี และสองเดือนสุดมีดีสิว่ามาเกิดดูโกเป็นตัวเล็กเกวี่ยงที่ลูกได้ตัวยากาโอเดนเดียดีเล่วิ่งท้องและสองเดือนสุดก็ยาสีวิ่งเล็กทำยี่เลี้ยงเช่นเดิมเองจนเอาดีอีมีดอนเนี่ยไหนอุโบกูมีได้บามีตัวกา ทุกตัวเงาอีมีดอเช่นนั้นเสือลุไลบาหุยตบอดูสกาโยจารีแต่เดี๋ยวดีเลยโอเดนเดย์สกาวและคามิเลย์ทุนิมาสายวีนี่เอ็มยาวูจีเปย์วีลากย่าโอเดนเดย์จะสุดอ่อนนี่ตัวเจ้าตัวมีวูปิสิวีก็ต้องดูเงาวู ข้อสิบเลยเจ้าอารุอาอิมิดอนนี่นะยาสวัสดิ์อุรุบีลูชิดีเจ้าดีอารุอีโอเทงเดทันตุวายอกยี่เลยจุนอีพากิงาอดีโอเทงเดตุอาโยสุปัจจัตตาอโดจังกิสัตคุสิบาตเรโยกิสาวูจันนิเบยิมยาอง ลูกสองลีโลหูเดินชะดาโยจาลีโลหูยโยสุสีลุไลลีตีก็ต้องดูไงดีกองวาบีหูตะเทยสกาวหูหงคำยี่เลยเอมาทวักเคลีตีตาดูตาดู